މިހާރު މިއުޅެނީ ކުނިކަހާކަށްނު. މިހާރު މިއުޅެނީ މި ފިހިގަނޑު ތައްޔާރު ކުރި މީމު ރަތްމަންދޫ އަބްދުއްރަހީމް މޫސާގެ ވާހަކަ ބެލުންތެރިންނަށް ގެން. ބޭބެ، ކޮބާ އަވަހަށް އާދޭ. ސަލާމް އަލައިކުމް. ވައަލައިކުމް ސަލާމް. ބޭބެ، މިހާރު ވަރަށް އެހެން ކަހަލަ ކަމަކާ މި ދިމާވީ. މިރަށަށް އައި ތަނުން މި ފެނިއްޖެ މި ތައްޔާރު ކުރާ މަންޒަރު. މީގެ މައުލޫމާތުކޮޅެއް އަޅުމެންނަށް ހިއްސާކޮށްލަން. މީ ކިހިނެއް މި ބޭބެ ފުރަތަމަ މި މަސައްކަތް ފެށުނީ ކިހިނެއް؟ އާދެ، ތި މަސައްކަތް އަޅުގަނޑު ދެން، އަޅުގަނޑަކީ މަސްވެރިއެއް އާންމުކޮށް. ދެން އަޅުގަނޑަށް މަސައްކަތް ކުރެވުނު ހިސާބު ނުދުއްވޭ ދެން މިހާރު މަހަކަށް ނުދެވޭ. ދެން ކޮންމެސް މަސައްކަތެއް ކުރަން ނިންމާ ހީކުރީ މި މަސައްކަތެއް ފަށާނެ. ދެން ވިސްނިއިރު އަޅުގަނޑަށް އަނެއްހެން މިތަންތަނުން ފަސޭހައިން ލިބޭ ހަމަ ހަރުދަނާ އެއްޗެއް ލިބޭ ޒާތު މަސައްކަތަކަށް ވިސްނުނު މަސައްކަތެއް މީ. ދެން މީގެ މީނދަ ފެނޭ ސެންޓު ފުޅި ފިޔަވާ އަޅުގަނޑުމެން ދިވެހި އެއްޗެއް ހައްތާވެސް މީގަ ހުންނާނެ. އަނެއްހެން ދެން މި އުކާލެވޭ މެސިނާ، އެއްލާލާ ސެންޓު ފުޅިޔާ. ދެން އަނެއްހެން މިރަށުން ހަމަ އާންމުކޮށް ލިބޭ ވަރަށް ގިނަ އެއްޗެތި މި ލައްޓާ ދަނޑި މީ. ހަމަ މި ބާވަތްތަކުން މާބޮޑު ހަރަދެއް އަޅުގަނޑު އަތުން ނުގޮސް ބަރާބަރަށް ހިނގާ މަސައްކަތެއް. ދެން މީގެ އެއްޗެއް އަޅުގަނޑު ވިއްކާ އުޅެނީ 120އަށް. އެންމެ ފިހިގަނޑު؟ އެންމެ ފިހިގަނޑެއް 120އަށް. ދެން ހަމަ އަޅުގަނޑު ހަމަ ނެހެދި ފާނު. ކިހިނެއް ވަނީ މިހާރު މި ތައްޔާރު ކުރަން ކިހާ ވަގުތެއް ނަގާ؟ ގާތްގަނޑަކަށް ދުވާލަކަށް ފިހިގަނޑަކަށް ވުރެ ރަނގަޅަށް ޖެހޭނެ. ދެން އަޅުގަނޑު އެހެން މަސައްކަތް ކުރަމުން ފިހި ހަދާއިރު ހަމަ ރަނގަޅު އެއްޗެއް ލިބޭ މީގެ. ދެން ހަމަ ބޭބެގެ އަނެއް ވާހަކަ ތި ފާހަގަކުރެއްނެ ހަމަ މި ފުޅި މި ބައި ފިޔަވާ ދެން ހުރިހާ އެއްޗެއް މިރަށުން. އާދެ. ކިހިނެއް ދެން މި އޯޑަރު މި ލިބުމުގަ ކިހިނެއް؟ އޯޑަރު ލިބުމުގަ ދެން އަޅުގަނޑު ފުރަތަމަ މަސައްކަތް ތައާރަފް ކޮށްގެން ވަކި ހިސާބަކަށް އައިމާ ދެން އޭތި އެއްކޮށް ހަމަ މިހާރު ރާއްޖެ ވެސް އެނގޭނެ ގާތްގަނޑަކަށް ފޯނުތަކުންނާ އެ ގޮތްގޮތުން އޮންނާނެ އަޅުގަނޑު މަސައްކަތް ހިނގާ މި ވިޔަފާރި ކުރާކަން އެނގޭނެ. މިހާރު މި ޒަމާނު އަނެއް ހަތާއްޓެއް ނުވާނެތާ. ބަރާބަރަށް އެނގޭނެ ހަމަ ވަރަށް ހިނގާ މި އެއްޗެއް ހަމަ. މިހާރު މާލެއިން އޯޑަރެއް ދީފިޔާ ކިހިނެއް ހަދާ؟ މާލެއިން އޯޑަރެއް ލިބި، އަޅުގަނޑަށް އޯޑަރެއް ދީ ލިބުނު އެއްފަހަރު 60 މީހުން ވެސް ގުޅި. މާލެ؟ މާލޭ ކޮޅުން. އަޅުގަނޑަށް އެކަން ނުވި އެހާ. އަޅުގަނޑު މި މީހަކު ގޮވައިގެން ވާނެ. އަޅުގަނޑު އެކަނި މަސައްކަތް މި ކުރަނީ އަދި. ގާތްގަނޑަކަށް ދެ މީހަކު ގޮވައިގެން އުޅެފިއްޔާ އެހެން ވެދާނެ، އެހެންނަކާ ނުވާނެ. ދެން މި ކައިރި މި ރިސޯޓްތަކުން ކިހާ ވަރަކަށް ޑިމާންޑް؟ ރިސޯޓްތަކުން އަދި ނެހެދޭ އަޅުގަނޑަކަށް. ހަމަ އެހާ އެކަމަށް ޑިމާންޑް؟ އާންމުކޮށް ކުނިކާ މީހުންތައް އެކަންޏާ އަދި ހެދެނީ. ޑިމާންޑް އެބަ ބައިވަރު އަޅުގަނޑަށް ނުގެންދެވެނީ. މީގެ އިތުރުން އަޅުގަނޑަށް މި ފެނުނު އިނގޭތޯ ބޭބެ، މީ އަނެއްކާ ހަމަ ބެލުންތެރިންނަށް ދައްކާލާނެ އިނގޭތޯ. މީގެ މައުލޫމާތު އިނގޭތޯ، މީ ކިހިނެއް އައި ހިޔާލެއްތޯ؟ ތިޔަވެސް އަޅުގަނޑު ދެން ޚާއްޞަކޮށް އަޅުގަނޑު ތިޔަ މަސައްކަތް ހިތުން އެއްގަތީ އަޅުގަނޑު ކާރި ޖެހިގެން މިތީ ހަމަ ވަރަށް ކާރި ރިސޯޓެއް. ރާއްޖޭގެ ނިސްބަތުން ވަރަށް ގާތުގެ ރިސޯޓެއް. ހަމަ އަޅުގަނޑުމެންނާ އެމީހުންނާ ބައްދަލުވެ ވަރަށް ގިނައިން އުޅެން ދިމާވެ. އެހެންވީމަ އަޅުގަނޑު ހީކުރީ މި މަސައްކަތް ހަމަ ރަނގަޅު ކަމެކޭ މީ ކުރަން. ހީކޮށް ފެށި މަސައްކަތެއް މީ. ވަރަށް ކާރި ރިސޯޓެއް އޮތީ. ހަމަ ރަނގަޅަށް އިރާދަކުރެއްވިޔާ ބަރާބަރަށް. މިހާރު މީގެ އެބަހުރި އެކި ސައިޒްތައް ދެއްތޯ؟ ކިހިނެއް މި އަގުތައް މިއުޅެނީ؟ މިހާރު މީތި މި ގާތްގަނޑަކަށް އަޅުގަނޑު މި 700 ވަރަކަށް ރުފިޔާ، 800 ވަރަކަށް ރުފިޔާ މި އެއްޗެއް އާންމުކޮށް ވިއްކާ އުޅެނީ. ދެން މި ބޮޑު އެއްޗެއް 1000 ރުފިޔާ. ދެން މީގެ ދެގުނައެއް ބޮޑު ވެއްޖެ 6000 ރުފިޔާ އެކަހަލަ ގޮތަކަށް އުޅެނީ. އެކި ސައިޒު ދެއްތޯ؟ ކިހާ ވަގުތެއް ނަގާ؟ މީގެ އެއްޗެއް ގާތްގަނޑަކަށް 3 ދުވަސް ވަރު ނަގާނެ. 3 ދުވަސް. ދެން އަޅުގަނޑު މި ނަން ގަންނަހެން ހުސްއެކަނި މިކަމަކަށް ނޫން. އެކަމަކަށް ވެސް ނޫން. ދުވަސް ދޫކޮށްލަނީ. ހުރިހާ ކަމަކަށް ދެއްތޯ؟ ހުރިހާ ކަމެއްގެ ތެރެއިން ދާތީ އެގޮތަށް އަޅުގަނޑު ނުބަލަން އެހާ ވަރަކަށް. ދެން މި އެއްޗެހި ހޯދުމުގެ މި ދޯނި ވަރަށް ފަސޭހަވާނެ މިރަށަކު. މިތަނުން އަޅުގަނޑު މިރަށުން އެއްވެސް އެއްޗެއް ނުހުންނާނެ. ހުރިހާ އެއްޗެއް ލިބޭނެ. ހުރިހާ އެއްޗެއް ލިބޭނެ. ދެން މީގެ އިތުރުން މީ ދެ އެއްޗެއް މީ އޮނު. ލައްވާ އޮނު. އަޅުގަނޑުމެންނާ އަބަދު ރަށަށް ގޮނޑުގަ އޮންނާނެ ހަމަ ބައިވަރު އޮނު. ނުޖެހޭނެ މީހަކު އަތުން ހޯދާކަށް. ހަމަ މިރަށު ވަދެ އޮންނާނެ ކަނދު ވަރަށް ބައިވަރު. ހަމައެކަނި މި ޑިޒައިނެއްތަ ހަމަ؟ ނޫން، ނޫން. ތަފާތު ޑިޒައިން ހަދަން. މިސާލަކަށް ސަފާރީއެއް ކަހަލަ؟ އަޅުގަނޑު އަދި އެގޮތަކަށް އެ މަސައްކަތެއް ނުކުރެވޭ. އެ އަނެއް މުހިއްމު ކަމެއް. ދެން މި އޯޑަރު ލިބޭއިރު ބައެއްފަހަރު މިސާލަކަށް މި ކަސްޓަމަރަށް ބޭނުންވެދާނެ ތަފާތު ވައްތަރެއް. ތަފާތު ވައްތަރެއް. އެކަހަލަ އޯޑަރުތައް؟ އެކަހަލަ އޯޑަރު އަދި އައިސްއެއް ނެތް. އަދި އައިސްއެއް ކާނެ. އެހާ ފުޅާ ނުކުރެވޭނެ އަޅުގަނޑު އެކަންޏެއް މި ހުރިހާ މަސައްކަތް ވަރަށް ނުގެންދެވޭނެ. އެހެން ހީވަނީ. މިހާރު މި ސްކޫލު ނިމޭ ކުދިންނަށާ ނޫނީ ބަޔަކަށް ދަސްކޮށްދޭން ބޭބެ ކިހާ ވަރަކަށް މަސައްކަތް؟ އަޅުގަނޑު އަނެއްހެން މި ކޮންމެވެސް ވަރަކަށް ސުކޫލް ތެރޭ ބޭފުޅުން ވިދާޅުވީމަ ގޮސް ދެތިން ދުވަހެއް ގުޅިލާ ހަމަ ކުޑަކުޑަކޮށް މިކަހަލަ މަސައްކަތެއް. ކިހާ ވަނީ ކުދިންގެ؟ ކުދިން ބޭނުންވޭ މިކަންކަން ދަސްކުރަން ވަރަށް ބޮޑަށް. ދެން މިހާރު މި ތައުލީމީ ކަންތައް ހުންނަ ގޮތުން އެހާ ވަރަކަށް މިކަންކަން ތެރޭ އުޅޭތީ އަޅުގަނޑު ނުދެކެން. އެހެނެއް ނޫން މިހާރަކު. ކުރީ އަޅުގަނޑުމެން ކުޑައިރުއްސުރެ ހަމަ މިކަންކަން ކިޔަވާދިނުމުގެ ތެރޭ ވަރަށް ގިނައިން ހިމެނިގެން ހިނގާނެ. މިހާރު އެހާ ވަރަކަށް ނޫޅޭ. މި ވަރަށް މުހިއްމު ކަމެކޭ. މި ވޯކްޝޮޕަކީ ހަމަ މިކަން މި އިތުރު ކަމެއް އަޅުގަނޑު އެބަ ފެނޭ އިނގޭތޯ އެހެން އެއްޗެހި ވެސް. އެ އަނެއްކާ ތަފާތު މަސައްކަތް އަޅުގަނޑު ހުރިހާ ދަރިން ވެސް ކުރާނެ އަޅުގަނޑު މި ކުރާ ޒާތުގެ މަސައްކަތް. ކޮން ކަމެއްތޯ؟ މިއަދު ވޯކްޝޮޕް ތެރޭ އޮންނާނެ ހަމަ މި ހުރިހާ ވައްތަރެއްގެ މި ވެލްޑިން މަސައްކަތް ކުރާނެ. ބައެއް ކަހަލަ ފައިބަރ މަސައްކަތް ވެސް ކުރާނެ. ދެން މި އަޅުގަނޑު މި ހަދާ މިތަނުގަ ހުންނާނެ ވައްތަރުގެ ދަނޑި ދާފަ ހުރި މި ފެންނަ ވަޅި. އާދެ. ވަޅި ހަދާ. އެ ވަޅި، އެ ގަސް ކަހާ ގަސް ހުރާ އެއްޗެހި. އެކަހަލަ ހުރިހާ މަސައްކަތެއް މި އަތޮޅަށް ގާތްގަނޑަކަށް ބޭނުންވާ ހުރިހާ މަސައްކަތެއް މި ގޭތެރެ ހިނގާނެ. އެހެންވީމަ ހަމަ ވަރަށް ތަފާތު. މީ ދެއްތޯ އެއީ؟ އާދެ، ތި އަޅުގަނޑު ދޮށީ ދަރި. މީ ޝާހިދު. ކޮންކަމަކަށްތޯ މީތި ބޭނުން ކުރަނީ؟ މީ ގަސް ކޮށަން. ހަމަ ކޮޅަށް ހުރެގެން ހަމަ ނިކަން ހަމަ ރާސްތާ ގެންދާނެ. މުޅި އަތޮޅުގަ އޮންނާނެ. މުޅި އަތޮޅުގަ އޮންނާނެ. މިހާރު އެހެން ޒަމާނާ އެއްވަރަށް ހަމަ މަސައްކަތް ވެސް ޒަމާނާ އެއްގޮތަށް އާދެ، އަޅުގަނޑު ހުރިހާ ދަރިން ވެސް ކުރާ މިކަން މަސައްކަތް. ވަރަށް ރަނގަޅު ހިޔާތައް، ހަމަ ތަފާތު ހިޔާތަކެއް. ދެން ބޭބެ އިތުރު ކޮން ކަމެއް؟ ދެން އަޅުގަނޑު އަނެއްހެން މި ކުޅިވަރު ތެރޭ ވެސް ވަރަށް ގިނައިން އުޅެވޭތީ ކުޅިވަރު ސާމާނު ހެދުމުގެ ވެސް ވަރަށް އެއީ ދުވަސްތަކެއް ހަމަ ހޭދަ ކުރެވޭ ކަމެއް. އެ މިސާލަކަށް ކުޅިވަރަށް ހަތިޔާރު ބޭނުންވާނެތޯ. ކުޅި ހަދަން ބޭނުންވާ ހަތިޔާރު އަޅުގަނޑު މުސްކުޅި ކޮއްކޮ އުޅޭނެ ހަތިޔާރު. އެކަހަލަ ކަންތައް ވަރަށް ގިނަ ކުރަން މި ދައްކާލެވޭކަށް ނުހުންނާނެ. މީ ކޮން ކަމަކަށްތޯ މީ؟ ތިޔަ މީ އިލޮށި. ހަމަ ރެޑީއަށް؟ ހަމަ މީ މަރާ އިލޮށި ހަމަ ތިޔަ. ދެން މަރަން ގެންނާ ޗަލުކޮށް. މަސް ބަދަލު ކަނޑާފަ ހުރި މަސް ހުންނާނެ. އަދި ނުގަނެވިފަ. އަބަދުވެސް ހަމަ އަނެއްހެން މިކަން ހިނގާނެ. ދެން އަބަދުވެސް އަބަދުވެސް މި ހިނގާ ހުންނާނެ. ފާހަގަކޮށްލާނެ. މީ އެއްޗެއް ހަމަ ހޯދުމުގެ އެހާ އުނދަގުލެއް ނުވާނެތާ؟ ހަމަ މީ ކަނޑާކަށް ނުޖެހޭނެ، ވަރަށް މަދުން ކަނޑަން ޖެހޭނެ. ހަމަ މި މަތި މިތާ މި ހަމަ މިއަދު ގަނެސް ރަށު ލިބެން ބޭނުން ވަރަށް. ދެން މި މަސްވެރިކަމުގެ އެއްވެސް ވަރަކަށް އުޅެންތޯ؟ މަސްވެރިކަމުގެ އަޅުގަނޑު ދޯނިފަހަރު ކެޔޮޅުކަން ވެސް ކޮށްފިން 30 40 އަހަރު ގާތްގަނޑަކަށް. އަމިއްލަ ދޯނިފަހަރު އަޅުގަނޑު އެހެން ހުންނާނެ ލައްކަ މިހާރު ދޯނިފަހަރު ނުދުއްވުނީމަ ދެން ހުއްޓާލީ އެއްގަމު ފަހަރު މަސައްކަތެއްގެ ތެރޭ މިހާރު. ލައްކަ ތަޖުރިބާ ހުންނާނެތާ ބޭބެ. 40އަކަށް އަހަރު ހުންނާނެ. އެއްވެސް ކަހަލަ މި ކަނޑުމަތީގެ ހާދިސާއެއް އެހެން؟ ނޫނޭ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވަރަށް ހަމަ އިރާދަކުރެއްވިއްޔާ ބުނަން އަންނަ ކާރި ދިމާއެއް ނުވޭ. ވަރަށް ދިމާނުވޭ. ދެން އަނެއްހެން ވިއްސާރާގެ ހާދިސާ ވަރަށް ހުރި ދިމާވެފަ. މިނަމަތި އާދަޔާ ޚިލާފަށް ހަމަ ބިރުގަންނަ ވަރަށް ގަދަވި ދުވަސްތައް ދިމާވި. އެ ވާހަކަ އަޅުމެންނަށް ހަމަ ކުޑަކޮށް ހިއްސާކޮށްލަދެއްވި. އާދެ، އަޅުގަނޑު މި އެންމެ ފާހަގަކޮށްލެވޭ ދުވަހަކަށް އަޅުގަނޑު އެންމެ ފަހުން ހަދާގެން ފައިބަރ އޮޑި އެ ދޯނި ފުރަތަމަ ހައްދި ދުވަސް. ވަރަށް ފާހަގަކޮށްލެވޭ ހަމަ މިނަގަތި ވަރަށް ފާހަގަވާ ދުވަހެއް. އެންމެ ފުރަތަމަ ފައިބަރ ދޯނި އަލަށް ހައްދި ދުވަސް. މިތާ އަޅުގަނޑުމެން ރަށާ ދިމާނާ ރެމަންދު ކަނދުފަތި އިންނާނެ. ކަނދު މަސް ބާނަން ބަހައްޓާ ހުއްޓާ އެ ކޮޅުގަނޑު ނެގި ވަރަށް ބޮޑު ކޮޅުގަނޑެއް. ދެން އަޅުގަނޑު ހުންގާނު ހުރިއިރުވެސް އެތެރޭ ގޭތެރޭ ހުންނައިރުވެސް ހަމަ ބިއްލޫރިގަނޑު ވެސް އަޑުގޮވައިން ދޭ. އެ ވަރަށް ގަދަ ވަރަށް އަޅުގަނޑު. ދެން އަޅުގަނޑު ދޯނި ނުދުއްވައިގެން ހަމަ މަޑުކޮށްލާ ތިބިން ގާތްގަނޑަކަށް 3 ގަޑި ބައިވަރު ވަންދެން ކުރިއަށް ނުދުއްވޭ. ގާތްގަނޑަކަށް ދެން މީހުން ތަން ރޮނީ ހަމަ ދޯނި ތެރޭ އެއްކޮށް. އެކަހަލަ ގާތްގަނޑަކަށް ތިން ވަރަކަށް ދުވަސް އަޅުގަނޑުމެންނަށް ދިމާވި. އެހެންވީމަ މި ބޭބެއަކީ މިހާރު ހުރިހާ ކަނޑަކަށް ހަމަ ފެތޭ. އަނެއް ހަމަ ހުރިހާ ކަމަކަށް އިނގޭތޯ ހަމަ ބޭބެ ހަމަ ރަނގަޅު އިނގޭތޯ. ދެން މި ވަރަށް މި ވޯކްޝޮޕް ތެރެ ބަލާލީމަސް އެބަ ފެނޭ ހަމަ ފިހިގަނޑު، ދެން މި ދޯނިތައް، މި ހަމަ ވަރަށް ބުރަ މަސައްކަތެއް އިނގޭތޯ. ހަމަ ދެން ބޭބެ ފާހަގަކުރި ގޮތަށް މި ދަސްކޮށްލަދޭން ވެސް ހަމަ ޒުވާނުންނަށް ބޭބެ ހުރީ ތައްޔާރަށް. އެހެންނު؟ އިރާދަކުރެއްވިއްޔާ ބޭބެ ހަމަ އެކަމުގަ ހަމަ އެއްބާރުލުން ދޭ ހަމަ ނިކުތަސީގެ ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ބޭބެ އަޅުމެންނަށް ހަމަ ތިދެއްވި މައުލޫމާތަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިނގޭތޯ ހަމަ ބެލުންތެރިން ވެސް ހަމަ މި ސެގްމެންޓް ކަމު ދާނެ ކަމަށް އިނގޭތޯ.